นี่ต้องเอาขึ้นไว้หลังคาตอกติดเลย แม่น แล้วก็เอาดอกมันนี่มามัดไว้แถวนี้ บ่ให้มันถืกแดดอะนะ บ่ให้มันถืกแดด เอาแต่ตัวนี้ถืกแดดอะพอ โดย โดย เอาขึ้นไว้หลังคาเฮา มันสิมีบอกบ่อนฮูเพิ่นตั้งให้น็อตให้ เอาที่เฮาก็มามัดไว้นี่ก็โลมานี้ เอาตากแดดเนี่ยมันฮ้อน มันว่ามีแบตเด้นะ เอฟซีเพิ่นแนะนำมาให้ ตัวนี้ช่องมาพี่บ่ ดอกไข่ตัวนี้นี่ ในเฮือนเจ้ามีบ่ มีดอกหนึ่ง นี่ดอกหนึ่ง โดย ตัวนี้ส่องมาที่ถืกแล้ว โดย เอามามัดนี้ ตัวใหญ่นั่นมัดไว้เทิงหั้น แล้วก็เอาแผ่นมันอยู่เทิง เอาแผ่นมันอยู่เทิงหลังคา เออ ส่องใส่ตวหน้าบ้านนี่แหละ โดย มันมีดอกหนึ่งอยู่เด้ อยู่ในเฮือน นั่นแหละ จักหน่อยเฮาก็ได้ไฟฟ้าแล้วก็ โดย เอาออกมาส่องไว้หลังบ้านหยังแหละ เพราะว่าเอฟซีเพิ่นว่าบ่ให้ เห็นว่าหม้อตัวนั้นน่ะมันตากแดด แม่น อากาศมันร้อน ย่านมันเสียง่ายเพิ่นว่า โดย เนี่ยไว้หลังคานี่ถูกต้องแล้วนี่ เฮาก็มัดไว้ในอย่างนี้ ขอแต่ว่าแผ่นนี่ให้ถืกแดดนะ โดย โอเค โดยพี่น้องเนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี กันเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ เอาพบพ้อกันช่วงค่อยค่ำสิลงแลงแล้วแหละพี่น้องเอ้ย มื้อนี้กันเนาะ ยังอยู่ที่เฮือนน้องสายฝน และก็ลุงโจยคือเก่ามื้อนี้พี่น้องเนาะ มื้อนี้ก็ถือว่าทางช่างเพิ่นก็บ่ได้เฮ็ดพี่น้องเนาะ เพราะว่าทางบ่าวแสนเพิ่น เมื่อเช้านี้ก็พากันขึ้นมาก็ได้แวะสั่งเครื่องเนาะ สั่งเครื่องหลังคงหลังคาเพิ่นนี่แหละพี่น้องเนาะ เป็นไม้เส้นไม้สียัว แล้วก็เป็นวงกบเนาะ ประตูเนาะ แล้วก็เป็นบล็อกแก้วเนาะ แล้วก็ไม้เซลล่าพี่น้องเนาะ พังเบิ่งมื้ออื่นเด้อ เพิ่นสิมาส่งให้เนาะพี่น้องเนาะ แต่ว่าทางช่างเพิ่นก็บอกว่า ให้เพิ่นพักผ่อนก่อนเนาะมื้อนี้เนาะ มีแต่เพื่อเพิ่นมาแกะแบบแกะหยังนั่นแหละพี่น้องเอ้ยเนาะ เอาก็ถือว่าพักผ่อนไปมื้อหนึ่งก่อนเนาะ เพราะว่าเฮาก็ยังสั่งเครื่องยังบ่ทันพี่น้องเนาะ เพราะว่าขึ้นมามื้อนี้พี่น้องเนาะ มื้อนี้ก็สิบ่ได้กลับเด้อพี่น้องเด้อเนาะ ก็ยังสิขึ้นไปพักอยู่พุ้นแหละ เซโปนพุ้นแหละพี่น้องเนาะ ทางบ่าวเผยก็ได้ กับบ่าวแสนคือเก่าพี่น้องเนาะ ขึ้นมารอบนี้บ่ฮู้ว่าสิได้อยู่จักคืนเนาะพี่น้องเนาะ ประมาณคืนหนึ่งสองคืนแหละพี่น้องเนาะ พังเบิ่งเด้อพี่น้องเนาะ มื้ออื่นได้ยินทางบ่าวแสนเพิ่นสิพาเข้าไปหาทางน้องอาเวยเนาะ ทางน้องเวย พอดีว่าเพิ่นก็ได้เฮ็ดสังฆทอกสังฆทานเนาะ นำพ่อเพิ่นเรียบร้อยแล้วเนาะ ก็ดีใจนำน้องเพิ่นพี่น้องเนาะ ทางบ่าวหล้าเพิ่นก็เป็นคนตันแล่นเต้นแล่นให้เนาะ แต่ว่ามื้อนี้ทางบ่าวพรขึ้นมาอยู่พี่น้องเนาะ ถ้าแบบมื้อแลงหรือว่าเพิ่นสิกลับมานอนอยู่เฮือนทางตู้โจยนี่แหละพี่น้องเนาะ เดี๋ยวนี้เพิ่นไปหาทางน้องเวย ได้ยินเพิ่นว่าสิพากันไปตกลงซื้อดินเนาะพี่น้องเนาะ ซื้อดินให้น้องเพิ่น เดี๋ยวมื้อแลงทางสิเบิ่งคลิปเพิ่นอยู่พี่น้องเนาะ ว่าเพิ่นได้ดินอยู่แถวใดเนาะ ได้ยินทางบ่าวพรว่าอยู่แถวพุ้นแหละพี่น้องเนาะ ตลาดจุดชุม หม่องที่ว่าเพิ่นพากันไปหาเลาะอะไรพี่น้องเนาะ ไปเลาะ ก็ถือว่ามื้อนี้ก็สิได้พา ค่ำแล้วก็สิพากันกลับพี่น้องเนาะ กลับห้องพักเนาะ ก็ถือว่าดีใจนำน้องสายฝนเนาะพี่น้องเนาะ มามื้อนี้ก็เพิ่นก็ โอ้ ก่อขึ้นหลายๆ พี่น้องเนาะ เทคงเทคาน ถ้าว่ามีแนวเฮ็ดมื้อนี้เพิ่นก็สิได้เฮ็ดไปหลายเติบแล้วพี่น้องเนาะ ก็ถือว่าไวอยู่ พอดีว่ามื้อนี้อากาศร้อนแน่ เพิ่นก็เลยอนุญาตให้เพิ่นพักผ่อนซะก่อนพี่น้องเนาะ มื้ออื่นจั่งว่ากันใหม่เด้อ ช่างเอ้ย บัดเนาะ เอา พี่น้องเอ้ย โอ้ ทางน้องสายฝนเพิ่นก็ตากเครื่องเสื้อผ้าว่าซั่นเนาะ ไปเบิ่งก่อน พบพ้อกันค่อยค่ำลงแลงพี่น้องเนาะ โอ้ ฮอดยามค่ำแล้วก็ถือว่าแดดก็บ่ร้อนปานใดเนาะ น้องสายฝน สบายดีเด้อเนาะ ตบเครื่องเสื้อผ้า โดย ค่ำแล้วเพิ่นก็หาหดผักหดหญ้าแล้ว โดย โดย โอ้ พริกเจ้าติดเบิดเลยเนาะ ติดแล้ว ติดเบิดแล้ว บักขี้หลอก บักขี้ลา บักขาม พี่น้องเอ้ย โอ้ ติดเลย ติดเลยบ่ โอ้ หน่อไม้ก็ติดเลยเพิ่นว่าเนาะ พี่น้องเนาะ โอ้ ปลูกมื้อหนึ่งติดเลย เอ้า เพราะว่าเฮานั่นเด้ ใบมันบ่ อันนั้นบ่ลงแล้ว เออ บ่ลงตัวชมพู่เนาะ แม่น ต้นชมพู่นี่ก็ติดเลย ติดแล้วบาดนี้ คักๆ บ่แซ่นแล้วปลูกนะ เออ เฮาก่อยน้ำเลย เฮาก่อยให้มันเป็นตม ไปเดียวต้นพร้าวเด้ฮะ แม่น มันก็ยังซื่น ต้นมะพร้าวนี่ก็ติดเลย ต้นหมากมี่หมากหยังติดเบิดเลย พี่น้องเอ้ยเนาะ เด้ ต้นหมากมี่นี่ก็งามเลยเด้นี่ โอ้ โซลาร์เซลล์นี่ติดไว้นี่ดอกหนึ่งเลยบ่น้อง โดย ติดไว้นี่เลย เอาจังซี่ซะ บ่าวสินั่น มันสิมีบ่ นี่ ถ้าต้องติดไว้นี่เนาะ โดย แผ่นนี่ต้องเอาขึ้นไว้หลังคา ตอกติดเลย แม่น แล้วก็เอาดอกมันนี่มามัดไว้แถวนี้ บ่ให้มันถืกแดดอะนะ บ่ให้มันถืกแดด เอาแต่ตัวนี้ถืกแดดอะพอ โดย โดย เอาขึ้นไว้หลังคาเฮา มันสิมีบอกบ่อนฮูเพิ่นตั้งให้น็อตให้ เอาที่เฮาก็มามัดไว้นี่ก็โลมานี้ เอาตากแดดเนี่ยมันฮ้อน มันว่ามีแบตเด้นะ เอฟซีเพิ่นแนะนำว่าให้ ตัวนี้ส่องมาพี้บ่ ดอกไผ่ตัวนี้นี่ ในเฮือนเจ้ามีบ่ มีดอกหนึ่ง นี่ดอกหนึ่ง โดย ตัวนี้ส่องมาพี้ถืกแล้ว โดย เอามามัดนี้ ตัวใหญ่นั่นมัดไว้เทิงหั้น แล้วก็เอาแผ่นมันอยู่เทิง เอาแผ่นมันอยู่เทิงหลังคา เออ ส่องใส่ตหน้าบ้านนี่แหละ โดย มันมีดอกหนึ่งอยู่เด้ อยู่ในเฮือน นั่นแหละ จักหน่อยเฮาก็ได้ไฟฟ้าแล้วก็ โดย เอาออกมาส่องไว้หลังบ้านหยังแหละ เพราะว่าเอฟซีเพิ่นว่าบ่ให้ เห็นว่าหม้อตัวนั้นน่ะมันตากแดด แม่น อากาศมันร้อน ย่านมันเสียง่ายเพิ่นว่า โดย เนี่ยไว้หลังคานี่ถูกต้องแล้วนี่ เฮาก็มัดไว้ในนี้ ขอแต่ว่าแผ่นนี่ให้ถืกแดดนะ โดย โอเค ปะไว้แบบนี้มันจะถืกแสงแดดเนาะ แม่น ต้องให้อยู่หลังคา ตัวนั้นเอาไว้ในฮ่ม โดย นี่เจ้าสิจุ่มน้ำไปฮดผักฮดหยังอะ ฮดผัก ฮดพริกกันบ่ โดย โอ้ ฮดไก่ ค่ำลงแลงเพิ่นก็ฮดผักฮดมา โอ้ย จังขอกจังไข่เพิ่น ตั้งแต่มะเขือเนาะ กับมะนาว มะขะ หาหม่องยังบ่ได้อยู่ มะขะแล้วก็ ต้นหมากส้มโอนี่ ส้มโอ หน่อไม้เลี้ยงน้องนี่ยัง โอ้ มาอยู่นี่ติดคักเนาะ บ่ได้ย้ายออก จักสิไปปลูกอยู่ไสตัวนี้ อันนี้บ่ หน่อไม้เลี้ยงน้องนี่ หลังห้องน้ำบ่ด้วยนะ หน่อไม้มันบ่ใกล้กกพร้าวบ่ จังหวะ อันใดยังสิถามว่าสิให้ปลูกบ่อนใดดีนะ เออ ที่ว่าคักยักข้างอะ ยักข้างครับผม รอเบิ่งสถานที่ก่อนเนาะ มันก็คักเบิดเลย บ่แถวนั้นมันไปดินแฮเนาะน้องเนาะ แม่น ดิน ดินแฮ เป็นดินแฮเด้ สิปลูกบ่อนใด นี่คักบ่อนนี่คักอยู่นะน้องสายฝน นี่บ่อนนี่ ให้มันเป็นกอหน่อไม้เด้อ บ่อนใกล้ห้องน้ำบ่อนนี่ เออ หน่อไม้นี่บ่อนนี่ มันก็ฮ่มขึ้นมาเลยนี่เด้ เออ อยู่บ่อนนี่ มันก็ไกลกกพร้าวนี่บ่อนนี่ ฮ่มขึ้นนี่ ขึ้นนี่ คัก หน่อไม้เลี้ยงน้องเจ้าน่ะ น้องเพิ่นกำลังสิฮดต้นไม้เพิ่น ต้นมะม่วง ต้นหยังข้างหลังบ้านพุ้นแหละพี่น้องเนาะ โอ้ บล็อกนี่ก็ถือว่ายังพออยู่ดอกเนาะ นั่นเด้ พออยู่พี่น้องเนาะ จะเบิ่งกันอีกเทื่อ เฮือนเพิ่น เทปืนเพิ่นสิแกะนี่อีกแล้วเนาะ นี่บ่อนตากอยู่ในกินเพิ่นก็คักก็ดีพี่น้องเนาะ สบายดีประตู โอ้ย สบายดีลูก ไปไสน่ะ เอาน้ำกิน หาก็แล้วกินข้าว เอาน้ำกินบ่ โดย กินข้าวกับหยัง ข้าวกับปลา ไส โอ้ ปิ้งปลา โดย มาใช้ปลานี่ ปลาใส่หม้อหมดแล้ว ปลาใส่หม้อ โดย ได้อีกตัวล่ะ ได้สี่ห้าตัวแล้ว สี่ห้าตัวเนาะ พอได้กินเนาะประตู พอได้กินอยู่ พอได้กินเฮานี่แหละ โดย เอาแล้ว มื้อใดพวกนั้นก็หากิน โดย ปูใส่ปลา คลุกกับปูกับแป้งหั่นแหละ เออ อยู่เชบ้านเฮา เอ้า คือกินน้ำต้ม ต้มพอเป็นไอ ยังกินต้ม กินกับน้ำต้มคล้ายๆ กัน คล้ายๆ แน่เนาะ กินน้ำต้มแล้ว กินกับยา สาวบุญมาหายเลย หึ สาวบุญมา สาวบุญมีลืมแล้วเพิ่นก็ โอ้ เพิ่นเอาหยังให้น่ะ อันนั้นแหละ หายาดีไอน่ะ ยาดีไอ โดย เออ สาวบุญ เออ สาวบุญบ้านเฮา เออ บุญเนาะ ลืมแล้ว เพิ่นก็บุญ ดูว่าสาวบุญมา เออ สาวบุญ พ่อบ่ให้ก็ชื่อบุญมีเด้อก่อนอยู่นั่นแหละ โอ้ บุญมีนะ ก็บุญมีแล้วตอนนี้นะ โดย บุญมีแล้วตาจึงเห็นหุ่งอะ พี่น้องอะ พี่น้องของพ่อนี่เด้อ พ่อชื่อใดไปกกนี่ สิริจันทร์ อ่อนศรี เออ อ่อนศรี แล้วก็สมดี วันดี บุญมี ชื่อพ่อ โอ้ คักเนาะ คักเลย เสียหมดแล้ว เสียไปแล้วเนาะ โดย เออ อากาศเย็นแล้วบัดนี้พ่อลุงเอ้ย มันค่ำแล้ว ถ่ายเบิ่งเฮือนเบิ่งซานนี่ก็ ถ้าว่ามีไม้มีหยังเลยนี่ ว่าประเทศนี้สิว่าอยากแล้วได้โครงนี่ แม่น พังอีกจักมื้อหนึ่งสองมื้อเนาะ กำลังดำเนินการอยู่เนาะ ต้องได้ถ่านะ เรื่องของเฮานะ แม่น เฮาสิอยากได้ไว้ก็เพื่อสร้างเพื่อหยังเนาะ เนี่ย มางนี่ ก็เป็นธรรมดา แต่ว่าคือสร้างอยู่นี่เพิ่นเฮ็ดไวเด้ แม่น ไว หลายคนอาศัยไว แล้วไว ออกประตูเนาะ โดย พ่อก็เดือนแรกก็ได้แล้ว พ่อรู้ว่าเฮือนก็ได้แล้ว บ่เลย เออ ของ เออ กลางคืนเอาตะนางกั้นไว้ อ๋อ บ่เข้าว่าบาดนี่ บ่เข้าเลย บ่ได้เข้าแล้วบาดนี่เนาะ เพราะว่าไปสิบ่เลยไปย่อขึ้นเข้าตะนาง แบ่ไปกินหาลูก เฮ็ดอยู่พี้มันกินแต่ฝุ่น ตายแล้ว บ่ได้แล้วว่า เอาตะนางกั้นไว้ ของประตูยังบ่มีเลย ตะนางไว้แล้ว แล้ว ทางไปแล้ว บ่าวพรเพิ่นสิกลับมานอนพี้บ่มื้อแลงนี่ประตู บ่จัก ฮะ บ่จัก บ่จักบ่ บ่เห็นเพิ่นโทรมา บ่าวพรก็ไปแล้ว เพิ่นไปไส เพิ่นว่า คือว่า คือเพิ่นไปว่าสิซื้อดินให้น้อง เอาเว้ย น้องเบยว่ะ ซื้ออยู่ไสเพิ่นบอกน่ะ ครับ เมืองชนบ่แล้วว่า ที่ชุมพุ้นว่า เออ ที่จุดชุมบ่ เออ เท่าไหร่เพิ่นสิซื้อนะ จัก บ่จักนำเพิ่นเนาะ เพิ่นบ่ได้บอกเพิ่นว่าซื้อจักเดียวบ่จะซื้อจักจุดใดจุดใด เขาว่าจุดชุม จุดชุม นี่นะ เพิ่นว่ามีข่าวว่าไปบวชบ่ ว่าสิไปบวช บ่ได้บวชว่าไปเฮ็ดบุญให้พ่อหั่น เออ เพิ่นไปเฮ็ดสังฆทานให้พ่อเพิ่น ได้ยินว่าล่ะเพิ่นว่าสิพาน้องเฮ็ดสังฆทอกฆทานให้เนาะ ทางพ่อเพิ่น แล้วก็สิพามาซื้อดิน ซื้อดินได้ที่พักที่เซา แล้วก็สิพาน้องลงบวชว่าซี่แหละ เพิ่นสิบวชอยู่วัดได้อีกบ่ล่ะ บ่ได้หรอก เขาจะปบทางผ้าเหลืองอยู่เลย เนาะ เออ เพิ่นแน่ บ่บ่ได้ นุ่งผ้าเหลืองเฮ้อขึ้นมาเฮือนแล้ว ว้าว ผ้าเหลืองไปตำปลาเหล่าไอ้พ่อเอ้ย อยากให้บวชน้องล้างบาปล้างหยังนั่นแหละ ก็บ่ฮู้ว่าเพิ่นสิอยู่ได้บ่ได้ก็ลองเบิ่งเนาะ ถ้าเป็นบ่ได้ก็ดีแหล้ว เออ คันไปได้ดีก็สิถูกแล้ว บวชได้แล้วก็ บวชแล้วก็เล็กหนึ่งจักอันนาแก้บาปจักทิศหนึ่งทิศก็สิกออกมาก็มาอยู่เฮือนอยู่ซานนั่นแหละ โดย เอาได้มีที่ดินเป็นของตัวเอง อยู่นี่เป็นลูกพ่อก็เป็นมันจะอยู่ มันเมื่อความนี่คำบ่ขอบจะเมื่อ เนาะ เลย เป็นหยังเพิ่นอยากมาแล้วก็อย่า เออ บ่ให้แล้ว มาก็อยู่ มาอย่า แต่เพิ่นอยู่ดีมีแฮงตาม พ่อใจพ่อก็ให้เพิ่นบวชเนี่ยมันจังดี มันยังมีความฮู้ความหยัง มันรู้จักแดก แม่น ปลูกป่าสาเหตุมัน ใหญ่มา ใหญ่มา ได้มาก็ยัง มื้อนั้นน่ะ ทั้งลูกเห็นคอมเมนต์นะ เออ คอมเมนต์ว่าทั้งนี่แหละ ทั้งบ่าวแอนนี่แหละ เออ แม่เพิ่นน่ะอยู่นี่ อยู่โรงเรียนนี่แม่เพิ่นน่ะ เพิ่นมีเอื้อยพร้อมบ่ มีบ่ เรามีเอื้อยบ่ ไอ้ผู้นั้น เออ แม่น เออ มันมีแม่ เอื้อยก็มี คือว่าอยู่โรงเรียนนี่แหละ บ่าวแอนเป็นคนเฮ็ดคลิปตามหาว่าซั่นเนาะ แม่ก็ย้อนปะก็ย้อนทุกข์ย้อนยากกันนั่นแหละ ไปไผไปมัน คือว่าไปอยู่โรงเรียนนี่น่ะแม่แล้วน่ะ จักแลงเทื่อได้ลูกได้ดินได้เฮือนได้ซาน จังว่าสิกลับคืนมาบ่จักแหละ เออ บ่จัก เนาะ กลับมาก็ดีใจ พ่อแม่ เออ จากไปหลายฟ้าหลายปี กลับหวนคืนมาหากันก็ แม่น ดีๆ แล้วเนาะพ่อตู้ แม่น อ้าว บ่เห็นกันหลายปีนี่กลับมานี่ ห่วย เอื้อยน้องจักแต่ละคนแล้ววะ พ่อก็บ่รู้จัก บ่คือว่าสองสามคนได้ พ่อก็ยังจำบ่ได้ซุมื้อ ย่างไปไผไปมัน พ่อก็ ไปเลาะเบิ่ง โดย สวนหมากพริกหมากพร้ายน้องสายฝนก่อน ฮดแล้วล่ะบ่ ถามน้องสายฝนก่อน ฮดแล้วล่ะบ่ ไผ ฮดแล้วล่ะบ่ แล้วล่ะ ยังอยู่เนาะ ยังต้นมะพร้าว ต้นมะพร้าว ฮะ กลับบ่บาดนี้ เออ ยังต้นหมากมี่มะพร้าวเนาะ เออ แถวนี้ ทางนี้ก็ยังบ่ทันได้ฮด ฮดไปเรื่อยแล้ว อากาศเย็นนี่เด้ ใช้ดอกน้ำแห้งอยู่เด้ ปักรดหญ้าแล้วก็อาบน้ำอาบใน เข้านอนพักผ่อน โอ้ หักแต่น้ำมันแห้งแล้ว เอา มันหักบ่ เฮ็ดเบิ่งอะ สร้างโยมมันนะ เอาไม้ใส่น้อง มันถอยเนาะ เอาไม้สอดๆ แค่นี้ แม่น มันจะจับซอยกัน เออ เสียบเข้า มันจัง สอดทีละเนาะ เออ สอดประมาณนี้ ได้กินมื้อนี้นี่ มันจังจับสำบาย สำบาย มันหักอันนั้นแล้วลึกลงเลย เออ ในไม้น่ะ เจ้าก็เหลาๆ โลดน่ะ เด้อ เด้อ เหลามาใส่ เหลาพอดีมันลงฮูฮะ มันจะหยุ่มง่าย เจ็บมือ เนาะ เออ ประมาณนี้น่ะ เนี่ย น้อยๆ น่ะ มาแหลมๆ ใส่ จังบ่เจ็บมือ ฮดแต่ไกลมาหาใกล้ ฮดแต่ก้มข้าวมา เออ เจ้ายังบ่ได้หิวไกล หิวไกลแล้วตอนนั้น มาตอนนี้ ระวังฮดนะ แทงนี่เด้ มาตากแดดนี่แหละ เวลานอนน่ะ เวลาเอาแต่ เอาให้มันอยู่ฮ่มตัวนี้ เอาแต่แผ่นถืกแดดพอ เดี๋ยวมันเริ่มติดบ่ได้เด้ ต้นมะพร้าว ปล่อยค่ำแล้วพี่น้องเนาะ ตะเว็นแดงแล้ว เออ นี่ ต้นนี้บาดนี่ สองบัว สามบัวนะ อันนี้ตัวบัวหนึ่ง เปล่าเนาะ มันต้นมีไว้เนาะ โอ้ ช่างว่านี่ มาใช้นี่นะ มาแต่ซักลูก สบายดีเด้อ สบายดี เออ มาแต่ซักลูก โดย เอาคือว่าซักลูก เป็นไข้ โดย นี่แหละเป็นไข้ เออ ลูกบ่สบาย ไข้สองมื้อ สองมื้อ ไปซักยาอยู่ไสน่ะ ทางแบงนาซาย ทางแบงนาซาย โดย อ๋อ ลูกกับเมียเนาะ เออ ลูกสาวบ่สำบาย เพิ่นว่าได้ไข้นี่บ่ สอง ได้สองมื้อแล้ว โดย เออ เมื่อวานนี้คืนนี้ก็หากสองเทื่อสามเทื่อ ว่าถ้าเฮาได้ซักยาได้หยัง ได้กินยาก็ไข้แน่แหละ ซักแล้ว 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 ฮะ แม่น เช็ดตัวนำ เมือแล้วก็เอาน้ำเขามาหั่น โดย เอาข้าวสารมาใส่น้ำแล้วเขาก็ลูบ ลูบทางหลัง บ่ลูบทางหน้าเด้อ ลูบแต่ทางหลัง เช็ดทางหลังก็พอ ให้มันเย็น ขนมก็บ่ต้องกิน ให้เซาไข้ก่อน ขนมที่แหละอันนี้กี่ ที่แม่ที่ฝากให้ซื้อมาขนม ซื้อขนมมาให้ใส่ เออ ลูกสาวเนาะผู้นี้เนาะ โดย บ่ ซาลาเม็ดก็จำนี่เลยกินได้แล้วจำนี่ เอาแบบบ่ได้มียาเนาะ ไกลเติบได้เผื่อฮอดพุ้นเนาะ เฮาไปคลินิกบ่ อยู่หั่นน่ะ คลินิกบ่ โดย โอ้ คลินิก เออ เอามากินเองเนาะ แต่ว่ายาลูกเด้อ มีแต่ตัวติดหั่น แล้วก็กับ โดย เอายาเพิ่นบ่ได้เอาให้บ่ บ่ เราบ่กิน ฮะ ลูกเราบ่กิน บ่กินบ่ เอาใส่น้ำใส่หยังเด้ เฮาก็ต้องทับใส่น้ำใส่หยัง แล้วก็ให้เพิ่นอืดเอือกลงแหล้ว บ่กินบ่เซาเด้ เฮาตำใส่บ่วงๆ นี่ ตำใส่บ่วงเอา พยายามเมือก็เช็ดน้ำมาแหล้ว เบิ่งเพิ่นให้คิงฮอด ทำมาซักยาแล้วก็ไข้น่ะ เพิ่นก็ลงน่ะ ไปหาเพิ่นอยู่ เพิ่นจอด ตุ๋ยเนาะ ตุ๋ย โดย ตุ๋ยมาสร้างเฮ็ดเฮือนนี่แหละพี่น้องเนาะ ที่ว่าทั้งเอฟซีพี่น้องถามไถ่เมือเบิ่งเฮือนเพิ่นแหละพี่น้องเนาะ ก็แต่ว่าก็ยังบ่ได้เมืออยู่ มื้อนี้เพิ่นก็พาเมือ พาลูกไปซักยาเนาะ เป็นไข้ เป็นไข้ มีบ่อนหั่นเด้ น้ำถังเขียวนะ น้ำถังเขียว พยายามให้กินของเย็นนั่นแหละ โดย กระหลอกกระแลม ซักยามาแล้วไข้ดอก เฮาไล่ซักยาเลย ซักยา พยายามมากินยานำแน่แหละ มันก็สิเซาเลยดอกว่าล่ะ มาไปกินแล้วฮะป้า ไปอ่ะ แล้วเอาไว้ เอาก็ถือว่าเพิ่นก็พาลูกเพิ่นกลับ เพิ่นจังว่ากันใหม่เนาะ โดยสู้ๆ มีแต่พยายามลูบน้ำเพิ่นแหละ แช่น้ำเข้ามาลูบเพิ่นตอนลูบทั้งดังได้เด้อ เอาพี่น้องเนาะ ก็คือสิประมาณนี้แหละพี่น้องเอ้ย น้องสายฝนก็ถือว่าเรียบร้อย น้องสายฝนเนาะ โดย โอเค พบพ้อกันมื้ออื่น สบายดี โดย สบายดี ทางบ่าวก็ได้กลับแล้วบัดนี้ กลับก่อน เอาสบายดีเด้อพ่อแม่พี่น้องเนาะ สบายดี สงสารเพิ่นอยู่พี่น้องเอ้ย